먼저 국민의례가 있겠습니다. 국민의례는 애국가 반주에 맞춰 국기에 대한 경례를 하겠습니다. 단상에 위치한 국기를 향해 주시기 바랍니다. 국기에 대하여 경례. 모두 자리에 앉아주시기 바랍니다. 네, 지금부터 다음은 참석 동포를 대표해서 문일용 페어팩스주 교육위원께서 환영 인사를 하겠습니다. 우선 한일 정상회담 직후 곧바로 이어지는 한미 정상회담 준비로 무척 바쁘신 가운데 또 먼 길 오시느라 피곤하실 텐데도 우리 동포들을 먼저 찾아 시간을 내주신 대통령님과 여사님께 깊이 감사드리며 진심으로 환영의 말씀을 드립니다. 저는 51년 전 17살의 고등학생 시절 가족과 함께 미국으로 이민을 왔습니다. 따뜻한 정을 나누는 국민 덕분에 늘 자랑스러운 나라였습니다. 그러나 미국에서 만난 학생들이 한국이 어디에 있는지도 모르고 메이드 인 코리아가 값싼 물건의 상징으로 여겨지는 모습을 보았을 때 받기도 했습니다. 그로부터 반세기가 지난 오늘날 대한민국은 눈부신 성장을 이루어 당당히 선진국의 반열에 올랐습니다. 이제 한국산 제품은 최고 품질의 자부심이 됩니다. 제가 교육위원으로 활동하고 있는 미국 버지니아주 페어팩스 카운티는 전국에서도 손꼽히는 우수학군입니다. 이곳에서는 해외 우수교사를 초빙하는 프로그램을 운영하고 있는데 올해 처음으로 한국 교사들을 초청하였습니다. 전체 30명 중 무려 10명이 한국에서 온 교사일 만큼 그 역량이 높이 평가받고 있습니다. 한인 출신 교육위원으로서 제 어깨가 절로 으쓱해지는 순간이었습니다. 미국에 사는 우리 동포들에게 대한민국은 세월이 아무리 흘러도 결코 잊을 수 없는 조국입니다. 50년 전 이민 온 저 같은 사람이나 이제 막 도착한 새 이민자나 모두 마음속에 조국을 품고 살아갑니다. 그래서 조국이 어려움을 겪으면
우리도 함께 아파하고 조국이 자랑스러운 성과를 이루면 우리도 함께 기뻐합니다. 저는 조국의 국민들도 우리를 그렇게 바라본다고 믿습니다. 우리가 힘들 때 함께 안타까워하고 우리가 잘 될 때 함께 기뻐해 주신다고 생각합니다. 그리고 대통령께서 앞으로도 그러한 상생의 관계가 이어지도록 나라를 이끌어 주실 것이라 믿습니다. 이 자리에 함께 해주시는 이재명 대통령님을 다시 한번 진심으로 환영합니다. 이번 방문이 양국의 국익에 크게 기여하고 양국 국민의 기대에 부응하는 결실을 맺기를 바랍니다. 더 나아가 전 세계 약 700만 한인 디아스포라가 조국과 함께 늘 자긍심을 갖고 살아갈 수 있기를 소망합니다. 조국과 국민의 위상이 해외 동포에게도 큰 힘이 된다는 사실을 늘 기억해 주시기를 부탁드립니다. 아울러 마지막으로 해외 동포들과 조국 정부 그리고 조국 국민이 항상 열린 마음으로 소통하며 긴밀히 협력하는 관계를 유지할수록 이끌어 주시기를 기대합니다. 두 분 모두 오래오래 건강하시고 일정 잘 마치시고 평안히 가시기를 바랍니다. 감사합니다. 네, 문일용 위원님 감사합니다. 여러분 휴대폰은 무음으로 바꿔주시기 바랍니다. 다음으로 대통령님께서 재미 동포분들을 위해 따뜻한 격려의 말씀을 하시겠습니다. 대통령님께서는 무대로 이동해 주시기 바랍니다. 여러분 힘찬 박수 부탁드립니다. 여러분 반갑습니다. 이렇게 정말 지구의 반대편에서 여러분들을 뵙게 돼서 정말로 반갑고 또 한편으로는 가슴 뭉클합니다. 그런데도 이렇게 따뜻한 미소로 환대해 주셔서 진심으로 감사드립니다. 바다를 건너고 대륙을 넘어서 이역만리 이 타지에서 120년이 넘는 세월 동안 위대한 역량을 보여주신 여러 동포분들을 직접 뵙게 돼서 정말로 감개무량합니다. 올해는 광복 80주년을 맞는 뜻깊은 해입니다. 오늘의 대한민국도 80년 전 광복의 그 순간처럼 대전환의 분기점에 서 있습니다. 민생, 경제, 안보, 평화 등 다방면의 복합 위기와 문명사적인 대전환이 우리의 생존을 위협하는 격변의 시대이기도 합니다. 낯선 땅, 미국에서 무수한 역경을 기회로 바꿔낸 동포 여러분의 존재야말로 조국의 미래를 밝히는 귀중한 등불입니다. 19세기 말 냉혹한 약육강식의 국제질서 하에서 성장 발전하는 조국을 꿈꾸었던 유학생들, 새로운 삶을 찾아 떠나온 하와이와 서부 농장의 노동자 여러분들, 억척스럽게 삶을 일구면서도 조국의 독립을 열망하고 지원했던 수많은 이민 개척자까지 동포 여러분들께서는 조국이 전쟁의 포화를 딛고 분단의 아픔을 넘어 눈부신 산업화와 민주화를 일구는데 참으로 큰 힘이 되어주신 존재입니다. 무엇보다 한국인의 정체성을 소중히 간직하며 미국 사회의 보편 모범적인 구성원으로 뿌리내려 각 분야의 미래를 선도하고 계신 여러분들이 한국과 미국 두 나라를 잇는 든든한 가교입니다. 작년에 최초의 한국계 연방 상원의원, 여기 이 자리도 함께 해주셨는데 앤디 김이 탄생한 것을 포함해서 연방 및 주정부, 의회, 법원 등지에서 우리 동포들이 리더십을 발휘하며 조국을 빛내고 계십니다. AI 반도체, 바이오, 방산, 조선, 모빌리티 등 다양한 분야에서 무한한 창의력과 도전으로 한미 양국의 경제 영토를 넓혀가는
자랑스러운 동포들도 계십니다. 부단한 노력과 헌신으로 한국인의 위상을 높이고 번영과 평화의 한미동맹을 한층 굳건히 만드는데 열정적으로 기여해 오신 동포 여러분들께 이 자리를 빌려서 다시 한번 존경과 감사의 마음을 표합니다. 존경하는 동포 여러분, 우리는 한미 양국 국민이 서로 신뢰의 마음을 나누며 서로를 더 풍요롭게 만드는 동맹의 새 역사를 목도하고 있습니다. 최근 우리의 K-팝을 소재로 한 넷플릭스 애니메이션 K-팝 데몬 헌터스가 각종 기록을 휩쓸며 글로벌 청년들의 마음을 사로잡고 있습니다. 우리에게 익숙한 김밥, 라면은 더 이상 이제 한국인들만의 음식이 아니게 됐습니다. 이곳 워싱턴 DC의 케네디 센터에서도 아우디 필드의 잔디 구장 위에서도 높은 K 콘텐츠의 힘이 미국인들을 환호하게 하고 있습니다. 저는 이 모든 변화의 힘을 모아 72년 한미동맹의 새 길을 여는 중요한 여정에 나서고 있습니다. 내일 트럼프 대통령과 정상회담을 갖고 급격한 국제질서 변화에 함께 대응하여 한미동맹을 발전시켜 나갈 방안을 함께 모색할 것입니다. 군사동맹으로 시작된 한미관계는 이제 경제동맹을 넘어 기술동맹을 아우르는 미래형 포괄적 전략동맹으로 발전하고 있습니다. 한미동맹의 든든한 주역이었던 여러분 동포들께서 새로운 역사를 만들어가는 이 여정에 함께해 주실 것으로 믿습니다. 모진 고난과 역경 속에서도 서로를 의지하며 한민족의 정체성을 지켜오신 여러분들의 헌신을 잊지 않겠습니다. 그 빛나는 노력이 헛되지 않도록 동포사회의 다양한 목소리에 귀 기울이고 필요한 지원을 더욱 확대해 나가겠습니다. 사회적 공감대가 필요하기에 단박에 쉽게 해결될 수는 없겠지만 재미동포 여러분들의 오랜 과제인 복수 국적 연령 하향 문제를 해결하는 일에도 힘을 쏟겠습니다. 동포 여러분의 변함없는 지지와 성원을 바탕으로 모두가 함께 잘 사는 자랑스러운 조국, 평화와 번영이 가득한 대한민국을 꼭 만들어 보여드리겠습니다. 그리고 여러분, 대한민국 주권자로서 권한 행사를 하고 책임과 역할을 다하는데 부족함이 없도록 투표할 수 있는 장소나 장치도 제도도 잘 만들도록 하겠습니다. 우리 재미동포 사회의 화합과 더 큰 번영을 기원합니다. 자랑스러운 조국을 만들어 보답하겠습니다. 고맙습니다. 네, 대통령님의 배려 깊은 말씀과 격려 또 약속까지 감사합니다. 큰 박수 다시 부탁드리겠습니다. 네, 다음 순서로 이번 미국 방문의 성공과 양국 관계의 무궁한 발전을 기원하는 건배 제의를 하겠습니다. 건배는 앤드킴 연방 상원의원께서 제의해 주시겠습니다. 안녕하세요. 환영합니다. My name is Senator Andy Kim. And as a son of humble Korean immigrants who came here 50 years ago, it is such an honor to be able to stand here and welcome the President and the First Lady. Welcome to the United States.
welcome to your strongest partner and ally in the world. And I hope to be somebody that can help bring this to the next level. As the first Korean American senator in American history, I just visited Korea and just returned just about a day ago. And I left Korea feeling optimistic about the future. Optimistic about this partnership that will continue to rise. And I'm very grateful that we have the president here to be able to solidify and take this to the next level. So I'd like to raise a toast to optimism, to Nakjeonjuy of the U.S.-Korea relationship, to optimism. 네, 감사합니다. 네, 이후 행사는 비공개로 진행될 예정입니다. 기자단 여러분의 네, 여러분 엔디김 상원의원의 건배 제의 감사하는 마음으로 다시 한번 박수 부탁드리겠습니다.